안녕하십니까, 저희 건강팀입니다. 자, 오늘은 저희 혹시 수면 무호흡증에 대해서 제가 오늘 방송을 하고 싶습니다. 저는 경험이 있어요. 오랜 세월 코골이를 많이 골았고, 그때 당시 이제 술도 많이 먹었습니다. 술도 많이 먹고 그러다 보니까 살도 좀 찐 상태였고, 지금 많이 슬림해졌습니다. 그리고 그러니까 상당히 이 몸무게도 좀 많이 나가고, 그러니까 목둘레도 좀 굵었겠죠, 그죠? 그러다 보니까 자다가 진짜 수면 무호흡증에 의해 가지고 이 벌떡벌떡 일어납니다. 벌떡벌떡 일어나는, 아마 그 수면 무호흡증으로 고생하시는 분들은 제 얘기가 충분히 공감이 되실 겁니다. 되실 거고, 그러다 보니까 밤에 잠을 푹 못 자니까 낮에 활동하는 데 있어서 상당히 어려움이 많습니다. 많고, 낮에 졸리기도 많이 졸리고, 그러다가 사고도 많이 나는 경우도 있죠, 그죠? 그렇기 때문에 저는 이 수면 무호흡증을 어떻게 극복을 했느냐, 가장 제가 잘한 방법 중에 하나가 되게 간단한 거였어요. 그러니까 이 코골이가 되게 심하다 보면은 수면 무호흡증이 당연히 생길 수밖에 없어요. 코골이가 생긴다는 건 당연히 목 기도 부분도 살로 인해 가지고, 그러니까 비대해지고, 그러니까 기도가 좀 막히게 되고, 그리고 코도, 그러니까 코 안쪽으로도 대부분 이게 좀 많이 점막이라든가 그런 게 의해 가지고 이렇게 막히는 경우가 많아요. 그럴 때 저는 그러니까 입으로 호흡을 하게 됐어요. 입으로. 그러니까 코가 막히니까 당연히 입으로 호흡을 하다 보니까 구강 건조증도 당연히 생기게 되고, 그렇게 해서 무호흡이 오더라고요. 무호흡이 오도 턱턱턱턱 막혀서 벌떡벌떡 일어나고, 그러니까 안 일어나면 죽을 것 같으니까 갑작스럽게 일어나게 되는 거죠. 그러니까 옆 사람, 그러니까 같이 이제 자던 저희 와이프 같은 경우도 상당히 많이 놀래고 그랬었는데, 근데 이제 자꾸 그렇게 이제 수면 무호흡증이 이어질수록 이제 둔감해집니다. 가족들도 둔감해지고, 그러다 보면 이제 어느 순간, 그러니까 둔감해진다라는 건 뭡니까? 파트너가 자고 있는데 나 혼자 무호흡증 걸려가지고 수면이 막혀가지고 만약에 사망에 이른다면 그처럼 허망한 일은 없는 거 아닙니까? 그죠? 그래서 제가 이 수면 무호흡증을 없앤 방법 중에서 가장 잘했던 방법이 그냥 약국에 가셔가지고 이런 데일밴드 같은 반창고입니다. 반창고. 살색 반창고인데 요거는 2,000원입니다. 2,000원인데 1,000원짜리도 있어요. 1,000원짜리도 있는데 얘를 여기다 붙여주는데, 자, 한번 보여드릴게요. 아마 집에 이런 살색 반창고 다 있을 겁니다. 자, 왜 이 살색 반창고를 쓰느냐 하면은, 요거는 살색 반창고 같은 경우 약국에서 판매하는 것 같은 경우는 당연히 우리 인체에 어느 면에 붙여도 알러지라든가 어떠한 물집이 잘 안 생겨요. 그렇기 때문에 의학적으로 얘는 되게 안전하게 만들어졌다라는 얘기죠, 그죠? 자, 여기에다가 이것만을 가지고 하는 것보다는 여기에 하나를 더 추가하면 되게 좋습니다. 집에 혹시 이런 게 없다면 하나 사시면 좋아요. 요런 거. 자, 요건 피톤치드입니다. 피톤치드 원액이에요, 원액. 또는 아로마 원액. 그러니까 호흡기에 좋은 거 있지 않습니까? 요런 거 하나 사셔가지고, 간단합니다. 여기다 한 방울 뿌리는 걸 제가 이제 만드는 법을 보여드릴게요. 여기 뿌린 다음에 한두 방울만 해주면 돼요. 이렇게 해서 네 귀퉁이 이렇게 한 방울씩만 이렇게 뿌려주시고, 요 네 귀퉁이 있지 않습니까? 그러고 난 다음에 얘를 좀 밀폐된 곳에 넣어둬요. 넣어뒀다가 하루 정도 놔두면은 이 안에, 반창고 안에 이 좋은 성분, 피톤치드 좋은 성분이 이 안에 다 스며들어 있어요. 스며들어 있는 걸 가지고 여기다 붙입니다. 여기다 붙이고, 만약에 입을 다문 상태에서 여기다 붙이고 자지 않습니까? 자면은 당연히 입으로는 호흡을 안 하게 돼요. 그러면 여기 구강 건조는 당연히 없어지겠죠. 그러면서 코로 자연스럽게 호흡을 하게 됩니다. 근데 처음은 코로 호흡하는 게 이제 얘를 테이블 붙이고 있지 않습니까? 그 자게 되면은 처음 익숙하지 않으신 분들 같은 경우는 이걸 자연스럽게 뗍니다. 호흡이 안 되다 보니까 입으로 자꾸 습관화됐던 부분, 그런 분들 같은 경우는 자꾸 떼지만은 오랜 시간이 지나면은
이게 되게 자연스러워집니다. 자연스러워지고 코로 호흡하는 게 너무나 편해져요. 그러면 수면 무호흡증이 어느 순간 사라집니다. 그리고 다음에는 제가, 그러니까 요거는 수면 무호흡증을 없앨 수 있는 테이프 만드는 법을 오늘 했고, 그리고 내일 같은 경우는, 아니면 다음 같은 경우는 요 목살 없애는 또 좋은 방법이 있어요. 이 목살이 뚝뚝 두꺼우면 두꺼울수록 당연히 기도 막아요. 그러면은 어떻게 됩니까? 기도를 막으니까 당연히 무호흡증도 생기겠죠. 그러니까 요걸 제가 다음 방송에서 말씀을 드리겠습니다. 자, 오늘은 그럼 요거 만드는 거까지 보여드리겠습니다. 자, 요게 살색 반창고입니다. 살색 반창고. 그 다음에 요게 측백 오일입니다. 이게 천연이에요, 천연. 50ml 얘 하나만 있어도 거의 평생 씁니다. 원액이기 때문에. 자, 그 다음에 요런 키에변 다이소에서 팝니다. 요런 밀폐 용기죠, 그죠? 이 안에다 넣어둘 거예요. 하루 정도. 요렇게. 자, 그러면은 여기다가 보십시오. 이렇게 한 방울 스며들어요. 이렇게 여기도 한 방울. 자, 이렇게 4방울 됐어요. 너무 많이 하면 오히려 더 진해요. 자, 이렇게 한 다음에 얘가 날아가지 말라고 이 안에다 넣어두세요. 요런 공. 뭐 하여튼 플라스틱 용기, 어떤 용기든 괜찮아요. 플라스틱이든 유리 용기든 이 안에다 넣어서 하루 정도 놔두십시오. 자, 이렇게 넣어뒀다가 한 하루가 지났다고 가정하자고요. 하루가 지났다고 가정을 하고, 자, 이제 꺼낼 거 아닙니까? 이렇게 꺼내서 보세요. 그냥 이게 되게 편해요. 한 요 정도만 자르면 돼요. 요 정도만. 그리고 쓰고는 침대 위에 저는 이걸 놔둡니다. 이렇게 한번 접으셔야 돼요. 이 부분은 버리더라도. 안 그러면 이거 찾느라고 또 1시간을 헤매요. 자, 그 다음에 입을 다물고, 자, 이렇게 붙여주고 주무시면 돼요. 근데 이게 습관화되면은 처음에는 이렇게 하고도 입으로 호흡을 옆으로 있지 않습니까? 막 잘 하는데 습관화되면은 나중에 코로만 계속 호흡해요. 자, 오늘은 수면 무호흡을 방지하는 테이프 1,000원, 2,000원밖에 안 하는 그 약국 반창고 테이프로 만드는 거, 그걸 방송을 했습니다. 자, 어떻습니까? 괜찮죠? 그리고 자고 나서는 이렇게 떼면 됩니다. 한번 써보세요. 그러면 진짜 코로 호흡을 해요. 이 코로. 그리고 다음날 아침에 이렇게 버리면 되겠죠. 잘 싸서 이렇게 한 다음에 버리시면 됩니다. 자, 수면 무호흡증 없는 아주 건강한 상쾌한 아침을 맞이하시기 바랍니다. 저희 건강TV였습니다. 구독과 좋아요 많이 좀 부탁드리겠습니다. 감사합니다.